నిజంగా నేను చేస్తే మా అమ్మోళ్ళు జీవితంతో హ్యాపీగా ఉంటారా? అవును సిద్ధు. నాకు ఇప్పుడు 25. నాకు 20 వచ్చేదాకా ఏకదం బిందాస్ అమ్మాయిలను కలపడేటోని, ఫ్రెండ్స్ తో తాగుతూ తిరిగేటోని, లైఫ్ ని పిచ్చగా ఎంజాయ్ చేసేటోని. 23 ఏళ్ళకి జీవితం అంటే ఏంటో తెలిసింది. 24 ఏళ్ళకు కష్టాలు పరిచయమైనాయి. 25 ఏళ్ళకు బాధ్యతలు బరువైనాయి. చదువుకోవాల్సిన వయసులో చదువుకోకుండా ఫ్యాంటసీలు అని చెప్పి అమ్మాయిలను కలపడి సగం జీవితం నాశనం చేసుకున్నా. ఆ తర్వాత తాగుడు అలవాటు పడి ఫ్రెండ్స్ కి తాగిపించి వాళ్ళతో తిరిగి వాళ్ళు నమ్మక ద్రోహం చేసినని తెలిసిన తర్వాత ఇంకో సగం జీవితం నాశనం చేసుకున్నా. కానీ ఈ మధ్య కాలంలో నాకు అర్థమైంది ఏంటంటే స్వామి, చెప్తే నువ్వు నమ్మవు, ఈ ప్రపంచంలో అత్యంత బరువైంది ఏంటో తెలుసా? కుటుంబ బాధ్యతలు. గ్రాములలో, కిలోలలో